อ้าย สบายดี สวัสดีพ่อแม่พี่น้องเฟซบุ๊กหรือว่ายูทูบหมดสุผู้สุคนจ้า ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจพาเลาะ มื้อนี้เลิกงานปกตินั่นแหละทุกคน เลิกงานไวเนาะ ก็เลยคิดว่ามานั่งเล่นคาเฟ่ของแม่ป๋อมแปมเนาะ เดี๋ยวปูนาปูใจสิมาถ่ายบรรยากาศอยู่คาเฟ่เป็นให้เบิ่งเด้อ อยู่วารินชำราบทุกคน น่านั่งแฮง มันเป็นแบบคาเฟ่ปิกนิก แบบว่าคาเฟ่เป็นตานั่งโดดนะ เย็นสบาย เดี๋ยวปูนาก็สิมาลองมาซิมกับข้าวแล้วลองเบิ่งเนาะ โอ้ ตอนนี้ปูนาปูใจก็มาฮอดแล้วจ้า ถ้าผู้ใดที่ว่ามาแต่ในเมืองเนาะ สิมาวารินก็แม่นเส้นทางนี้เลย ขี่ขึ้นมาเทิง นี่ก็สิเห็นฮ้านเพิ่นเนาะ มิงซู มิงซู นี่ล่ะทุกคน จักแม่นบ่แม่นอ่านบ่เป็น ปะ ปูนาปูใจก็สิเข้าไปข้างในกันเลยจ้า สิไปสั่งเป็นกับข้าวหรือว่าเป็นกาแฟงกาแฟจ้า ว้าว ทุกคน น่านั่งแฮงฮ้านดาวป้าพุ่นน่ะ วิวบรรยากาศ เลิศ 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 บ่อนนั่งบ่อนหยังเนาะ มากับพี่เหมยจ้ะ สบายดีสาว สั่งหยังไปล่ะบ่ฮะ เมิงเมิงเมิง ว้าว บ่อนนั่งบ่อนถ่ายรูปเย็นๆ เนาะทุกคน มีไอติมนำอีกแล้วหั่น มาทุกคน เฮามาถ่ายเอาวิวบรรยากาศให้เบิ่งเนาะ สวยแฮงจ้า โอ้ย มีกระจกพร้อมนะ ทุกคนดูสิ ดูสิ ใครไปกันมาอุดหนุนหน่อยเด้อ อยู่ทางวาริน กินบ่ล่ะ มาทุกคนจะสั่งไป อ้าว ทุกคน ตอนนี้ปูนาปูใจกำลังสั่งเป็นกะเพราหมูสับเนาะ พี่เหมยกำลังถ่าอยู่ กับหยังเกาะ มิ้นท์โซดาว่าเขาสั่ง เลิศ มาทุกคน เพลงผู้ที่เขาเข้าบรรยากาศ แล้วว่านางยังได้นี่ว่า กินว่าเบียร์เมิด มาเมียบ่ โอ้ย คือคักเด้ คนบางคนได้เสียดีอัน ปูหนึ่งตีคนละครึ่ง โอ้ ได้ยินบ่ ว้าว ทุกคน แล้วมีโค้กมีหยังขายนำ ที่สำคัญก็แม่นไอศกรีมนะคะทุกคน ว้า เลิศแฮง ไกลไปไกลมามาอุดหนุนได้เด้อจ้า เปิด 7 โมงเช้าหา 5 โมงแลง โอ้ 8 โมงเช้าบ่ เออ เราบอกไปเลยเนาะ โฆษณากับโฆษณาบอกไปเลย เยอะแหละ เราว่าหันสาว เขาเอิ้นหยังก็กดสั่งไปหั่น มิ้นท์หยังเกาะ หยังเกาะ มิ้นท์หยังเกาะ มิ้นท์โซดาบ่ สปูนาเราสั่งเป็นมิ้นท์โซดาโซใจเนาะ กะเลิศกะยังนะจ้า งามอยู่ เลิศค่ะ เอาไปเองมานี่ บ้าทุกคน ไป ลองซิมมึงเนาะ บรรยากาศได้เรื่องแฮงทุกคน ดูสิ ดูสิ ทุกคน ปูนาสั่งเป็นมิ้นท์โซดานะคะทุกคน มาอุดหนุนหน่อยเด้อจ้า เลิศแฮง แต่ว่ากำลังถ่ากับข้าวเนาะอีแม่ แล้วกำลังเฮ็ดเป็นกะเพราหมูสับจ้ะ กินข้าวอยู่นี่ แล้วก็จั่งสิไปหาเลาะบ่อนใหม่เนาะ ไกลไปไกลมาก็มาอุดหนุนนี่เด้อจ้า ฝากกดไลค์กดแชร์กดติดตามปูนาปูใจด้วยนะคะ เลิศเลิศ แซ่บแฮงทุกคน ก็บ่ได้แพง เริ่มต้นมีแต่ 55 บาท 60 บาทเนาะทุกคน เลิศ ตอนนี้กำลังไล่ละจ้า กะเพราหมูสับนะคะ ตาแซ่บแฮงดูสิ ว้าว อยู่คาเฟ่เนาะ คาเฟ่หยังเกาะ มิงซูบ่ หรือหยัง อ่านภาษาบ่เป็น สิแม่นแหละ เป็นจั่งใด๋ก็เมย แซ่บบ่ แซ่บ เลิศอยู่เนาะ ไผไกลไปไกลมาก็มาอุดหนุนเด้อจ้า คาเฟ่หน่อยๆ นั่งเล่นชิลๆ เย็นๆ ชมวิวพี่น้อง มีอาหารหลายอย่างอยู่ ปูนาสั่งเป็นกะเพราหมูสับเนาะ แล้วก็ที่สำคัญก็แม่นเครื่องดื่ม หยังเกาะ อันมิ้นท์โซดาค่ะ กินแล้วชื่นใจมาก เลิศทุกคน ไป มากินข้าวนำกันแซ่บๆ เด้อ อยู่หน้าทางพอดี อันไผที่ว่ามา สิมาวาริน มาแต่ในเมืองเนาะทุกคน เส้นนี้เด้อ ก็สิเห็นหน้าฮ้านเราทางหน้า หน้ามันไม่ฝัน หน้าเขาไม่ฝันเลย เป็นบรรยากาศฮ้าน ทุกคนกินข้าวแซ่บๆ นำกัน เป็นกะเพราหมูสับนะจ๊ะ ยั่วๆ นั่งกินไปเม้ามอย ก็เออ เมื่อจะมาจากเขากล่องนำเนาะ มาแซ่บๆ ทุกคนดูสิ เลิศเลิศ อกไปไหน ไปต่อ จ้ะ ไม่ไป ไปเล่นชลประทานบ่ ไปหาหยังชลประทานบ่ ไปได้ก็ไป ถ้ามันเกิดเบิ่งกันก็จะมาต้องเตือนวันเกิด แต่ว่าของข่อยมันบอกว่าสองมื้อ บางเทื่ออาจจะได้ทานกระแตเนาะพี่น้อง มื้อนี้มาฝากท้องมื้อนี้ก่อน มาอุดหนุนอยู่นี่ ไปเล่นนำเราบ่ยากกับข้าวเรา แซ่บทุกคน เข้ากับบรรยากาศ นั่งแห้งเย็นพอดีเนาะ เนาะ อันบริการน้ำฟรีบ่ แม่นบ่ นะ น้ำฟรี กินข้าวให้กินบ่ แม่น บ่ได้มาโดนๆ บ่เคย มาแต่ บ่เคยมา บ่ได้ว่าเด้อทุกคน แซ่บอยู่ ก็ได้อาหารสมุนไพรเนาะ ขายคาเฟ่เป็นยามแลงมาก ขายเบียร์นั่งเล่นจังซี้ ก็คืออาหารมีแต่ขายอยู่แล้วแม่นบ่ มาเป็นเขาขายก๋วยเตี๋ยว ช่วงแรกมาก็เป็นอาหารดั้งเดิม วิทย์ 60 เออ เนี่ยก็นั่งเลยเนาะ กินเบียร์เย็น แม่น ลางเทื่อก็สิพาเอื้อยเหมยไปเล่นชลประทานบ่อนเก่าที่ว่าปูนาเคยอยู่เนาะ สิไปหาย่างเล่นเนาะทุกคน ก็เลยพามาแวะเล่นคาเฟ่กินข้าว เลือกมากๆ แล้วก็สงสัยแต่ละมื้อ เดี๋ยวก็มาเบิดเดือน กับมาเบิดหน้าก็ได้เมื่อยแล้วเนาะ แซ่บๆ เข้ากับบรรยากาศ เป็นจั่งใด๋ กับมันแซ่บบ่ แซ่บ พอกินอยู่เนาะ เลิศอยู่ เด้อ วิวบรรยากาศข้างหน้านั่งเนาะ นี่แหละทุกคนเนาะ ปูนาก็สิขออนุญาตกินข้าวก่อน บางเทื่อก็สิไปรออยู่ชลประทาน บ่อนปูนาอยู่ตอนแต่ก่อน ก็สิย่างไปถ่ายเล่น ถ่ายรูปถ่ายหยังเล่นเนาะ ไปทุกคน ฝากอุดหนุนเพิ่นแหน่เด้อจ้า โอ้ ตอนนี้ปูนาปูใจก็มาอยู่ที่ชลประทานจ้า บ่อนปูนา อยู่บ่อนห้องเก่าปูนาอยู่เนาะทุกคน ก็เลยว่า เออ ไปกินกาแฟหรือว่าไปกินข้าวมา แล้วก็สิมาพากันมาเกือปลากับพี่เหมยจ้าทุกคน ปลาก็บ่ทันขึ้น สงสัยน้ำมันขึ้นมันหนีบ่ได้บ่จะเด้ โอ้ย เดี๋ยวทุกคน ตอนนี้อยู่ชลประทานจ้า กำลังมาเกือปลาเกือใจเนาะ จะฝ่าลูกไอ้มันตีนตัวมันก็มาเองมัน ตอนนี้ปูนาปูใจก็อยู่ชลประทานจ้า นี่ๆ กำลังมาให้อาหารปลาเด้ มาแล้ว น้ำขึ้นแฮงพี่น้อง เบิ่งแน่พุ้นน่ะ ว้าว ปูนาปูใจก็มาเฮ็ดบุญกับพี่เหมยอีกแล้วจ้า จับกล้องไว้ก่อนเด้อ เออ ค่อยถ่ายจากกล้องซะ เออ มื้อแลงออกปลาใหญ่เด้อ เกือ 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 มา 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 ลูก มา มากิน มากิน น้ำมันก็ขึ้นแน่เนาะทุกคน มันก็ย้านแน่ เห็นหมาแล้วเด้ หลังจากไปกินกาแฟหรือว่าไปกินข้าวอยู่คาเฟ่มา ปูนาปูใจก็มาให้อาหารปลาจ้า อยู่วัด เอ้ย มันอยู่วัด อยู่ชลประทานเนาะ นี่มันเดิมมานะ จังหวะไปออกคุณบอก อยู่ไหนเดี๋ยวต้องมันก็เข้ามาเองมัน น้ำมันขึ้นที่มันก็ย้านเนาะ มันหมดข้าวเดียวลง หมดข้าวเดียวลง มา มาลูก มา มากิน มา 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 มาจ้าทุกคน มาเกือปลานำกันอยู่ที่ชลประทานค่ะ ตอนที่ว่าปูนาเคยมาย่างตลอดตลอดนี่แหละ ย่างไปอยู่พุ้น ก็เลยว่ามาเกือปลาจ้า หลังจากไปกินน้ำก่อน ไปกินข้าวอยู่คาเฟ่มาเนาะ เยอะก็เลยกันย่าง ส่วนเรียนมานั่งเล่นเลย เขาบ่ได้มา ว้าว ทุกคน มันตื่นเนาะ มันย้าน มันอยากกินอยู่ แต่มันย้าน เอาลูก มาเด้อ คันอยากกินอยู่ดอก กินอยู่ดอก น้ำมันขึ้นพี่น้อง มันก็เลยตื่น มันตื่นคนง่ายแม่มัน มื้อแลงเลขออกปลา มื้อแลง อ้าว ปลาดุกตัวใหญ่ปะล่ะ เดี๋ยวแม่ว่ามันไก่ ปลาดุกมันตัวใหญ่จังเลย เอาปลาน้ำแม่ ว้าว มาลูก มาลูก มา มากินนำแม่ มา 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 เร็ว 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 กลือปลาเกลือใจจ้า เกลือปลาเกลือหยังกะโสดคือเก่า ฮะ อยากมีแฟนเกลือปลาได้บุญได้หลายเด้อ พอได้มีฟงมีแฟนนำเขา เอาตรงๆ ซะอยากมีผัวแหละพี่น้อง เลิศนะ ว้าว น้ำมันขึ้นแฮง ตะกี้มันอยู่ดุมๆ พุ้น แล้วมากินอยู่ เห็นไหมสิเนาะ เห็นไหมสิ เกลือปลาปลาก็มากินอยู่แล้วจ้า มื้อแลงเลขออกป้ายังว่ามื้อแลง ทุกคนเนาะ เดี๋ยวเราก็สิหาอะไรกันมา โอ้ ตอนนี้ก็มาเจอพี่แอนนะ สบายดี บ่เห็นเจ้าโดนมาพี่เบิ่งมาเข้ากล้องข่อยเนี่ย ตาอยู่ดีมีแฮงอยู่บ่ อยู่ผู้เดียวกะเหงาอยู่บ่ กะเหงาอยู่เนาะ อันปูนาปูใจก็บ่ได้มาเล่นนำลาวหลายมื้อแล้วทุกคน แบบว่าโทรหายามใดก็มีแต่ว่าค่า แล้วก็ว่าหยังไข้ ช่วงนี้มันเป็นไข้เนาะ เด้อ อ่ะทุกคน คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาเด้อ ฝากกดไลค์กดแชร์กดติดตามช่องปูนาแหน่เด้อจ้า ปูนาปูใจพาเลาะจ้า แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย บ๊ายบายนะจ้า คือฮอดเนาะ กินหอดด้วยกัน คลิปแล้วไปนั่งกินแล้วก็โทรหาแต่อยู่ก็ย่านจะบ่กล้าไป ก็เลยว่า เออ สิมาเล่นสมทานจั่งโทรหาเราซะ มาเกลือปงเกลือปลา อยู่ดีมีแฮงอยู่แต่ว่าเซาไวๆ เด้อไข้เด้อ เขาบอกว่าจะกินอีหงส์ทองมันจั่งสิเซา ข้อยสิพาเราไปกินหงส์ทองมื้อแลงทุกคน ไป ไปเจอกันอยู่หั้นพี่เต้